부산경찰청 소속 경찰관이 또다시 음주운전으로 적발됐습니다. 어젯밤 10시 40분쯤 해운대구 청사포 인근에서 부산경찰청의 한 기동대 소속 A순경이 술을 마시고 차량을 몰다가 면허 취소 수준의 만취 상태로 음주운전 단속에 적발됐습니다. 지난달 24일 남구의 한 도로에서도 해운대경찰서 소속의 B 경위가 음주운전을 하다가 시민의 신고로 적발됐고 지난 2월과 1월에도 각각 부산경찰청과 남부경찰서 소속의 경찰관이 음주운전으로 적발된 바가 있습니다.